และมื้อนี้นกสิมาเว้าเรื่องปัญหาโลกแตกให้ฟังค่ะ ด้วยความที่คิดเมนูหยังบ่ออก บ่รู้ว่าพ่อแม่อยากกินข้าวกับอิหยัง ก็เลยโทรไปถามเพิ่นจ้า ก็เลยว่า แม่ มื้อนี้เจ้าอยากกินข้าวกับหยัง แม่ก็ตอบว่า โอ๊ย บ่ยากดอก กินหยังก็กินได้เบิดนั่นน่ะ แต่ว่าไก่กับปลากับเนื้อหมูบ่กินเด้อ ซั้นว่า พอได้ยินว่าจั่งซั้นล่ะ ความคิดเมนูอาหารข้อยตันในหัวสมองขึ้นทันทีเลย คำว่ากินบ่ยากของเพิ่นมันคือปัญหาโลกแตกของหนูเลยบัดนี้ ก็เลยว่าตาย อันใดก็บ่กินจักอันจักอย่าง สิเอาเมนูใดน้อบัดนี้ ก็เลยไปตลาดค่ะ ก็เลยไปได้เห็ดฟางมานี่ล่ะจ้า ก็เลยคิดว่าจะซุบเห็ดฟางให้เพิ่นกิน เว้ามาก็เป็นตาอยากหัวค่ะ มีผู้เฒ่าเฮียนใดเป็นคือกันบ่จ้าแบบนี้ นี่ล่ะค่ะทุกคนค่ะ สิไปไสมาไสก็ต้องเฮ็ดแนวอยู่แนวกินให้พ่อกับแม่กินก่อน เฮ็ดแนวกินเสร็จแล้วก็ต้องมาลุ้นอีกเด้ค่ะทุกคนค่ะ ว่าเอาไปส่งนี่สิถูกใจเพิ่นบ่น้อ ซุบเห็ดของนกซีดก็เรียบร้อยแล้วค่ะทุกคนค่ะ หน้าตาเป็นตาแซ่บอยู่เด้ หวังว่าเอาไปส่งผู้เฒ่ามื้อแลงนี่คงสิถูกใจสองเฒ่าอยู่เนาะค่ะทุกคนค่ะ เป็นกำลังใจให้นกแน่เด้อ